สวัสดีเด้อจ้า เอ๋ยตุ๊กตาพาฝันค่ะ พามาเที่ยวเมืองฮัดสม จอดเรือไว้อยู่ท่าเรือค่ะ ก็เลยพากันมาย่างแล้วก็มากินอาหารกับแฟนเอ้ย เอ้ยถ่ายอันบรรยากาศรอบๆ มาเบิ่งเนาะค่ะเนาะ ก็งามไปอีกแบบค่ะ งามอัน แต่ว่ามันเงียบอยู่เด้อค่ะเด้อ เพราะมันเป็นอัน มันบ่แม่นวันหยุดค่ะ มันก็เลยเงียบเงียบ คนก็ ฝนตกลงก็เลย เพิ่นก็เลยอัน บ่ได้ค่อยออกมาย่างเอ้ยว่าเนาะ ก็ทัวริสต์ก็บ่เยอะค่ะ ก็ส่วนมากก็เป็นคนอันพันคนล่องเรือว่าหั่นเนาะไป อันนี้อยู่ในศูนย์ใจกลางเมืองนะคะนี่ อันนี้ก็ร้านอาหารที่เอ้ยนะมากินค่ะ เบิ่งอัน แต่เอ้ยนั่งอยู่ทางฝั่งพุ้นอีกฝั่งหนึ่ง อันนี้มันอยู่ทางข้างโบสถ์ แต่ว่าเป็นร้านเดียวกัน เงียบค่ะ เงียบนี่ค่ะ แต่ว่าเป็นตาอยู่ค่ะ บรรยากาศดีดี เมืองฮัดสม ตึกกะ ตึกเก่าๆ เนาะค่ะเนาะ ตึกสมัยอันหลายศตวรรษแล้วว่าหั่นเถาะไป แต่เป็นเมืองท่าเรือค่ะ น่าเที่ยว อันนี้มาค่ะ ถ่ายม่วนๆ ให้เบิ่งเนาะจ้ะเนาะ